ఈనాడు మీరు కొత్తగా నేర్చుకోవాల్సింది ఏంటంటే విశ్వమంతా భగవత్ స్వరూపమే. What you have to learn today, that the entire cosmos is అణోరణీయాన్ divine. మహతో మహీయాన్, అణువు నుంచి ఘనం వరకు దైవ స్వరూపమే. Right from microcosm to the macrocosm is divinity. కనుకనే ఆ యొక్క యథార్థమైన స్వరూపాన్ని మీరు భద్రం చేసుకోవాలి. Safeguard, maintain your true ఆ form and విశ్వాసాన్ని nature. దృఢం చేసుకోవాలి. Strengthen that faith. కానీ ఈ విశ్వాసంలో కూడా నువ్వు బంప్స్ జంప్స్ అవునో కాదు అని ఈ సంకల్పం చేత పోతే మీరు దేన్ని పొందలేరు. When you entertain doubts, ఉన్న bumps, విశ్వాసం కూడా కోల్పోతారు. when you entertain doubts, bumps and jumps, you lose your ఈ existing faith. విధమైనటువంటి యొక్క సందేహములకు అవకాశం ఇవ్వకూడదు. Never doubt at any time. దృఢమైన విశ్వాసాన్ని పెంచుకోవాలి. Develop strong faith.